ทักทายสบายดีและสวัสดีทุกคนเด้อเนาะ พ่อแม่พี่น้องหมู่เพื่อนอยู่ไทยอยู่ลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบ ตู้คำปันสุข ตู้คำปันสุขเนาะพี่น้องเนาะ เอาพี่น้อง มื้อนี้ก็มาตอบมาบอกอีกทุกคนเนาะ แล้วก็มาขอบบุญขอบคุณทุกคนหลายๆเนาะ เอฟซีที่คอมเมนต์เข้ามาเรื่องที่จะเอาไอ้เกดหรือว่าลงมาทำงานอยู่ไทยเนาะ เอฟซีก็ได้ออกความคิดเห็นว่ายังบ่โอเคเนาะ เป็นเสียงเดียวกันเนาะ ตู้คำก็อยากช่วยเหลืออยู่ แต่ว่าเฮาก็ย้านผลที่ตามมาหั้นแหละพี่น้องเอ้ยเนาะ อีกอย่างเฒ่าแก่เพิ่นก็อยากเห็นคนก่อน อยากเห็นคนก่อน ตู้คำ เธอรับรองนะ เพราะว่าเฒ่าแก่สิออกเงินให้เบิดก่อน ทำว่านั่นน่ะนะพี่น้องเอ้ยเนาะ คือจุดประสงค์ของไอ้เกดเราเนี่ย อยากให้ตู้คำคุยกับนายจ้างว่าให้ออกเงินให้ก่อนหั้นนะ แต่ว่าตู้คำน่ะคิดแนวนี้พี่น้อง ย้านไอ้เกดลงมาผู้เดียวแหละ ย้านไอ้เกดบ่เมือ บ่เมือแหละ สมมุติว่าเป็นหั้นเป็นนี่ น้องมะนาวคิดฮอดผัวจั่งซี้ เกิดกระทบทางจิตใจ งานเข้าไผบาดนี้เนาะ งานเข้าตู้คำอีกเนาะ เพราะว่าฟังจากที่ไอ้เกดเว้านี่ ตู้คำรู้สึกว่าลาวเนี่ยอดทนแบบ คือคำสุภาษิตเพิ่นว่า กับที่อยู่ได้กับใจอยู่ยาก อิหยังประมาณนี้นะเนาะ เอ้า ตู้คำก็ขอบคุณขอบคุณเอฟซีหลายๆที่ให้คำแนะนำ แล้วก็คอมเมนต์กันเข้ามาเนาะ ก็ยังฮักแพงคือเก่า พร้อมหรือว่ามีครบ หรืออันนั้นก็ลงมาได้เนาะ บอกตู้คำใหม่ ได้เงินค่ารถค่าลาง คุยกันแบบจบเจือแล้วก็โอเคเนาะพี่น้อง กราบทักทายสบายดีเนาะ และสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ้ยเนาะ เอา สบายดีสมรัก โอ้ยเนาะ พรุ่งนี้วันอะไร วันอาทิตย์ วันอาทิตย์ เอาการบ้านมายัง ยัง มื้อนี้ก็มาสองคนพี่น้องกับสมรักเนาะ บรรยากาศอยู่กรุงเทพฯนี่ก็ โอ้ย ฮ้อนหลายพี่น้องเอ้ยเนาะ ฮ้อนหลาย บ้านเฮาก็ฝนตกซุมื้อว่าซั่นพี่น้องเอ้ย เอาเนาะทุกคน เอฟซี หลังจากที่ตู้คำได้เอาคลิปน้องมะนาวลงเนาะ ล่าสุด ก็บ่ว่าล่าสุดดอก ตู้คำได้ลงคลิปตู้ก่อนไปนำได้ล่ะ น้องมะนาวรู้จักอยู่บ่ จำได้อยู่บ่ จำได้ เคยไปดำนาซอยกันนะที่ทางกัน ก็เคยไปดำนาเอาน่ะเนาะ พี่น้องเนาะ น้องสมทีมงานผีก้อย ตอนนี้ก็เหลือสมรักคนเดียวเนาะ ที่ว่าเข้าโรงเรียนอยู่พี่น้อง ก็ลงไปก็มีเอฟซีพี่น้อง มีเอฟซีคอมเมนต์เข้ามาให้กำลังใจ หรือว่าเข้ามาออกความคิดเห็นกันหลายๆอย่างเนาะ ส่วนมากก็สิไปเสียงเดียวกันเบิดเนาะ ว่าย้านไอ้เกดบ่สู้งานเนาะ เดี๋ยวตู้คำจะเป็นคนรับเคราะห์แทนเพิ่นว่า อิหยังประมาณนี้นะพี่น้อง บ่ต้องไปค้ำเด้อเพิ่นว่า ตู้คำก็เข้าใจเนาะ แล้วก็ตู้คำก็เข้าใจผู้ที่คอมเมนต์มาเนาะทุกคน เข้าใจเอฟซีที่คอมเมนต์มา เฮาว่าแซะจั่งซี้บ่เนาะ คือตู้คำก็เห็นในคลิปสาวบางแน่ สาวหลายแน่เนาะ ที่อัปเดตที่เจอน้องมะนาวก็ ลาวก็ย่างไปพุ้นไปพี้เพื่อไปหายูทูบ อยากให้ถ่ายทำ อยากให้สัมภาษณ์ เพื่อมีผู้ใหญ่เพิ่นเห็นและช่วยเหลือซื้อข้าวซื้อน้ำให้อิหยังประมาณนี้แหละเนาะ ซึ่งตู้คำก็เคยถ่าย ก็เคยช่วยเหลือน้องมะนาวเนาะ ก็เลยอัปเดตนำมารีแอคชั่นเนาะ ให้เอฟซีได้เบิ่งได้ชม เพราะว่าเอฟซีก็ยังถามหาน้องมะนาวอยู่ได๋ ตู้คำก็อัปเดตลงในอีกสั้นลงไปเนาะ บ่ได้มีเจตนาที่ว่าสิมาเย้ยมาหยังพี่น้องเอ้ย แล้วก็มีคอมเมนต์หนึ่งแหละ คอมเมนต์น่าจะเป็นคนเดียวกันบ่ หรือว่าแนวใดเนาะพี่น้องเนาะ ที่เว้าให้ตู้คำกับตู้สิทธิ์เนี่ยพี่น้อง เนี่ย ทุกคนเห็นบ่ บ่เห็นเนาะ มันแจ้งเบิด อันนี้เพิ่นเปลี่ยนโปรไฟล์นะพี่น้อง มานิดบ่ มานิด สุริเดช สุริเดชบ่พี่น้อง สกุลบ่ เพิ่นก็ได้คอมเมนต์มาว่า ตู้สิทธิ์ก็เว้ากวนคัก เพิ่นว่าเนาะ คือมันก็เป็นสไตล์ของลาวแหละ มันก็เป็นสไตล์ของตู้สิทธิ์พี่น้อง คนที่เว้ากวนๆ เว้าแบบตรงๆ เนี่ย ยังดีกว่าคนที่ปากหวานก้นเปรี้ยวได้พี่น้องเอ้ยเนาะ ไผสิว่าจั่งใดก็ซ่างเนาะ เฮาก็รู้จักตู้สิทธิ์ดี ถึงแม้ว่าเพิ่นว่า เอ้า เจ้าก็เข้าข้างกัน และเจ้าทีมงานเดียวกัน เจ้าหมู่กันเสี่ยวกัน ถ้าเสี่ยวเฮ็ดผิด เสี่ยวบ่เว้าบ่ดี เว้าบ่ม่วน สิ่งใดที่เสี่ยวเว้าไปน่ะ มันเป็นภัยต่อสังคม เฮาเป็นหมู่ก็ต้องบอก ก็ต้องบ่มักอยู่แล้ว แม่นบ่พี่น้อง เนาะ บ่ได้เกี่ยวว่าจะเป็นเสี่ยว เป็นทีมงานเดียวกัน บ่เกี่ยวเนาะ ตู้คำเฮ็ดผิด ตู้สิทธิ์ลาวก็บอก ตู้สิทธิ์เฮ็ดผิด ตู้คำก็บอก และตู้สิทธิ์ลาวก็พร้อมขอโทษ ขอโทษเพื่อน นี่กูผิดไปแล้ว ซั่นซี้ เห็นบ่ คือลูกผู้ชายน่ะเนาะ คือลูกผู้ชายนะพี่น้อง บางเทื่อเพิ่นที่คอมเมนต์มาเนี่ย เพิ่นก็ยังสิบ่รู้จักตู้สิทธิ์ดี กะว่าลาวเว้ากวนจั่งซี้นะพี่น้อง นี่ตู้คำสิขึ้นให้เบิ่งเด้อ คอมเมนต์นี่เนาะ แล้วก็มีอีกคอมเมนต์ว่า เขาช่วยจนไม่รู้จะช่วยยังไงแล้ว แถมแม่ปากดีกว่า ถึงยูทูบไม่ถ่าย ลูกก็เลี้ยงได้ ย้อนไปดูคลิป ย้อนไปดูคลิปเลย ใครไม่ติดตามเรื่องนี้ เป็นไงล่ะ มีอยู่มีกิน ใช่เนาะ ถูกของพี่เขาเนาะ พี่เขาเนี่ยติดตาม พี่เขาติดตามของแท้เนี่ย เนาะ พี่เขาติดตามของแท้เลย นี่เนาะ ตอบคอมเมนต์ก่อนพี่น้อง ถามว่าตู้คำก็ใส่ใจบ่เนาะ ก็บ่ได้ใส่ใจดอกพี่น้อง แต่ก็ดีได้ที่เพิ่นคอมเมนต์เข้ามาเนาะ ตู้คำก็จะได้มีแนวมาเว้า แนวมาคุยกันเนาะ ตู้คำก็บ่ได้โกรธเพิ่นดอก เพียงแต่ว่า อยากให้ฮู้ว่า เฮาเนี่ยบ่ได้มีเจตนาที่จะว่ามาเย้ยมาอิหยังใดเนาะ เฮาก็ช่วยเหลือตลอดพี่น้องเอ้ย ผู้ใดที่เบิ่งติดตามน้องมะนาวนี่ก็สิฮู้ดอกเนาะ ก็บ่ได้มีหยังหลายดอก ถ้าว่าน้องมะนาวเนาะ ดุหมั่นกับผัวนี่ ตู้คำคือตู้คำว่าเนี่ย คนขยันน่ะบ่ตายเนาะ คือน้องมะนาวลาวหาหน่อไม้เนาะ สมรักไปหา สมรักเคยไปเด้ หาหน่อไม้ เคยไปบ่ เคยไป ม่วนอยู่บ่ ม่วน เคยไปหา ยุงหลาย อยู่ห้วยเนาะ ยุงหลายแม่นบ่ คิดฮอดบรรยากาศนั้นอยู่บ่ คิดฮอดอยู่ อยากเมืออยู่บ่ ปิดเทอมก่อนเนาะ ตอนนั้นไปหากับอ้ายบุญนำ ไปหาอ้ายเนาะ กับทีมงานพิงก้อยแหละพี่น้องเอ้ย มื้อนี้เฮาบ่ได้อยู่ห้องเฮาเองนะพี่น้องเนาะ มาห้องมัน มื้อนี้หยุดเนาะ ก็บ่ได้นอนห้อง นั่นแหละพี่น้อง ไปหาหน่อไม้มาขายได้อยู่แล้วเนาะ ตลาดก็มี ส่งกับตลาด ขายตลาดแลงก็ได้ เทื่อละ 2-3 แสนกีบ ข้าวก็ซื้อได้เป็นโลก็ซื้อได้กิน พอได้กินเนาะ ถ้าเฮาดุหมั่นขาย คนขยันน่ะบ่ตายแล้วเนาะ ย้อนไปคิดตอนที่เพิ่นได้รับช่วยเหลือเนาะ ซื้อรถไถให้ เฮาก็ โอ้ มองเห็นว่า มองเห็นอนาคตแล้วว่า น่าสิลืมตาอ้าปากได้ น่าสิ ข้าวน่าสิเบิดแล้ว เพราะว่า เฮาเห็นแล้ว เพิ่นเคยขับรถไถขึ้นไปหาตู้สิทธิ์น่ะนะ ก็เห็นรู้สึกว่า เออ ก็อยากสมบูรณ์แบบหน่อยหนึ่ง อยากสมบูรณ์แบบ ก็ถือว่าสมบูรณ์แบบแหละส่ำนั้นเนาะ เห็นมันขับไปก็ โอ้ ดีใจได้พี่น้อง ต่อไปก็คือสิหาหน่อไม้ ปลูกผักปลูกหญ้า ขับรถไถไปขายอยู่ตลาดแลง อันนี้คือความคิดของตู้คำได๋ ที่เห็น ที่ดีใจหั้นนะ แม้กระทั่งพ่อแม่ตู้คำก็ยังดีใจนำได๋ ลาวว่า โอ้ คักแล้วบาดนี้ หาหน่อไม้ก็ไปขายตลาดนอนบักเนาะ ตลาดแลงเคยไปอยู่บ่ เคยไป นั่นแหละพี่น้องเอ้ย แต่ว่ามันก็บ่ได้เป็นไปอย่างที่เฮาคิด มันก็บุญมีแต่กรรมบังเนาะพี่น้องเอ้ย เฮาก็เข้าใจเบิดทั้งสองฝ่ายหั้นแหละพี่น้องเอ้ยเนาะ อีกอย่างตู้สิทธิ์ตู้คำที่เข้าไปก็สิซื้อรถให้เนี่ย ตอนนั้นก็มันก็บ่แม่นเงินเฮาเด้ มันก็บ่แม่นเงินเฮาเนาะ เป็นเงินผู้ใหญ่ จุดประสงค์เพิ่นมีเป้าหมายมา เฮาก็ต้องเฮ็ดตามหั้นแหละพี่น้องเอ้ยเนาะ คือความคิดตอนนั้นหั้นนะ นี่เว้าให้ฟัง เว้าความรู้สึกให้ฟังเด้อ บ่ได้ว่ามีเจตนาสิเว้าหยังใดพี่น้อง คือความรู้สึกตอนนั้นแหละ รู้สึกว่ามันดีนะ มันสมบูรณ์แบบ นาก็ใกล้บ้านอีก รถไถก็ได้ งัวควายก็มีเนาะ เฮาก็ดีใจนำตอนนั้นนะพี่น้อง มีแต่ว่าเรื่องที่สิลงมาเฮ็ดงานอยู่พี้เนี่ย ตู้คำก็ไปคุยกับเฒ่าแก่ให้อยู่เนาะ คุยให้อยู่ แต่เพิ่นก็ว่า เธอต้องรับรองนะ เธอรับประกันให้ แต่ว่ามีหลายกรณีหลายข้อกฎระเบียบที่เพิ่นสิเว้าให้ฟังหั้นนะ คือตู้คำว่าหั้นแหละ พาสปอร์ตเนี่ยมันเป็นพาสปอร์ตท่องเที่ยวเนาะ เฮาลงมาแล้วเฮาก็ต้องเฮ็ดบัตรแรงงานเนาะ หลายคนคือสิเข้าใจในมุมนี้นำใด นั่นแหละ ตู้คำก็มองถึงอนาคต แล้วก็เบิ่งระยะยาว แล้วก็เบิ่งเรื่องราวที่มันผ่านมาในอดีตเนาะ มันก็เกิดขึ้นหลายๆอย่าง อีกอย่างตู้คำก็เฮ็ดเวียกผู้เดียวเนาะ ได้น้อง สมรักได้น้องก็ ภาระตู้คำก็เพิ่มขึ้น สมรักก็เข้าโรงเรียนอีก มื้อละ 50 บาท ไปโรงเรียนกะเนาะทุกคน ในทุนครูเพิ่นซ่อยเนี่ยเท่าไหร่ 1,000 แต่ครูยังบ่ให้ตอนนี้ ต้องรอก่อนทุน เพราะว่าทุกครั้งก็ครูก็สิแจ้งตลอดนะ สมรักก็มีรายชื่อนำเนาะ ได้ทุนช่วยจากโรงเรียนเนาะ 1,000 บาท ก็ได้ซื้อ ดีใจอยู่บ่ ดีใจพี่น้องเนาะ ตั้งใจเรียนเด้อ ตั้งใจเรียน นั่นแหละพี่น้องเอ้ยเนาะ ก็มีภาระมากขึ้น บ่คือแต่ก่อน บ่คือที่ผ่านมา ทุกอย่างเปลี่ยนไปตามกาลเวลาเนาะ นี่แหละเหตุผลที่อยากให้คนที่คอมเมนต์คนนั้นน่ะได้เบิ่งได้เข้าใจนำกันเนาะ เจ้าต้องติดตามแต่แรกๆ เจ้าสิฮู้ว่าเป็นจั่งใดเนาะพี่น้องเอ้ย เอา ก็ประมาณนี้ ตู้คำก็ออกมาบอกส่ำนี้เนาะ สมรักเนาะ ขอขอบคุณขอบคุณ FC หลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้และกดติดตามเนาะ และที่สำคัญบ่กดข้ามโฆษณาให้ตู้คำเนาะ ขอบคุณขอบคุณหลายๆ พี่น้องเอ้ย สำหรับคลิปนี้ ตู้คำกับสมรักก็สิได้ขอตัวนอนอำลาพรากจากพ่อแม่พี่น้องไป ก็คือสิได้กล่าวคำว่าสำบายดีและ สวัสดีครับ